বাঙালিয়ে লতা দিয়া আর হুকইন দিয়া খাইয়া কইলো, "আল্লাহ শুকুর, আলহামদুলিল্লাহ।" কইলে কইলো, "দৌড়। হুকইন দিয়া লতা দি খাইয়া শুকুর, আলহামদুলিল্লাহ, তোরে আল্লায় গুস্ত খাওয়াইবো নি? তোমরা এই রাজর আগে ইখান মেলি দিলা এখানে।" হাদিস শরীফে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু।" তুমাতার মাঝে সব থাকি বালা মানুষ অউ মানুষ যে মানে কুরআন শরীফরে পড়ে এবং পড়ায়। তে ইনো অতা অলা অয় নানি, পড়ানি অয় নানি কুরআন শরীফ? মাশাআল্লাহ, উত্তর অইছে। তুমাতার ভাগ্য বালা, একটা মাদ্রাসা ইনো সুন্দর অইয়া অইছে। আমার সুলাইমানরে ফাগড়ি আমি দিছি, মীরাবাড়ি মাদ্রাসাত ফাগড়ি আমি দিছি, মৌলানাগিরি সনদর। এখন তারা কইতে কই, হুসাইন আহমদ সাবর নামে বুলে ইখান। আমি কই, "তুমি দিছো এক কারণে, আর তারা কয় কাম আইবো।" তে তুমি কিতা কইলায়? বুলে, "আমি কইছি, ইখান হজরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুর নামে, ইখান কুনু অবস্থায় বদলিত নায়। তারা কইছইন আমার জনাজা করতা নায়।" দেখো, মইয়তর উপরে মিছা মাতা খুব গুনা। জিন্দার উপরে মাতিলে খাটাইল যায়, মইয়তর উপরে মিছা মাতা খুব গুনা। কইতে আমি ঢং করি কইছি, "আমি আছি, তুমার জনাজা করমু, কুনুগে করউক্কা না করউক্কা বাদ দেও।" বস, অত ইনো ওয়াজো আইতাম তাইন, মেঘর দিন কুনু সময় তাইন বিড়ি খাইতরা, আমি বিড়ির আগুন দেখিয়াও বুঝ পাইলাম তাইন আমার বার চাইতরা। ও ফোনো। ও আইলাম, আইয়া গাড়ি বন্ধ করলাম। ইনো কিতা করলা? বুলে, "তুমি নোয়ারা।" বুলে, "উঠো।" লইয়া আইলাম। অনো আইয়া আমার আব্দুল বাসিতর বাপরে পাইতাম। তে আব্দুল বাসিতর বাপ শিয়ান, হিবায় যাইতো না। অনো। ও এর লাগি আমি দারো বুয়াইছি। ইতায় আমি আওয়া হুনলে ওলা থাকতা। শেখ লুদিত আইতাম, আইয়াও পাইতাম, আইবার আগেও পাইতাম, তারা তুমার রেডি আমার লাগি। আমি এগুনতরে ফাউরিলে অইবো নি মানুষ যায়? জি? একটা নিমকহারামি অইবো নায়? আমি এর লাগিয়া আপনার ফজলর লাগি তো দোয়া করি করমু, হি শহীদ মানুষ, তার আর মাতিয়া লাভ নাই। আর আমার খালইয়াজি আর গাট্টা লতু কই, ইগুনতরে তো আমি ফাউরিতাম না। তো যেদিন খালইয়াজির মউত অইছে, আমি শিলচর যাইতাম। অমন সময় সচরাচর আমি ফোন কম ধরি, ই সময় আপনার মোবাইল নাই, অর্থাৎ ল্যান্ড ফোন। আখতা বাজিছে, পথর ধারে অইয়া আত দি তুলি লাইছি। তুলিয়া আনলে আমার নিলাম বাজারর আখইয়াজি সাব, আমার এখলাস মিয়ার বাপ। আখইয়াজি সাবে কইলা, "আমি আখই করি সাব নিলাম বাজার থাকি কইয়ার।" বুলে, "কউক্কা, কিতা অইছে?" বুলে, "আপনার দুস্ত খালইয়াজি মারা গেছইন, 9টাত জনাজা।" ইয়া, ডরাইলিছি। আচ্ছা, আমি আইয়ার। ও আমি আইছি, আইয়া জনাজা করছি। তো আমি দেশবাসীরে কইয়ার, ই মাদ্রাসা ইখান যদি হজরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুর স্মৃতি থাকি বিচ্যুত অয়, তে আপনারা দেশবাসী দায়ী রইবায় কিয়ামতর দিন। আমি সবরে জানাই দিলাম। আমার মা ছাড়ায় হুনছো নি? সবে হুনছো নি? ও ইয়াদ রাখিও। ইখান হজরত হুসাইন রাদিয়াল্লাহু তাআলা আনহু, আমি জিন্দা, আমার টাইন কইছি। তো যাউক, এরার লাগি পয়লা একবার দোয়া করিলাই। আরো আছইন মায়ার মানুষ অইলো অগুরো বেশি, ইতা সব সময় উবাত থাকতা আমার লাগিয়া। তারার লাগি এক দোয়া করিলাই, সবে বিসমিল্লাহ সহিত তিনবার কুলহু আল্লাহ পড়ো। বিসমিল্লাহির রহমানির রহিম। কুলহু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুলহু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. الفاتحة. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও। আল্লাহ, আমরার মা বাপরে মাফ করি দেও। আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও। আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও। আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, আসমানি জমিনি বলা থাকি আমরারে হেফাজত করিও, ইয়া আরহামার রাহিমিন। আল্লাহ, তিনবার কুলহু আল্লাহ শরীফ পড়িলে কোরআন শরীফ খতমর সওয়াব পাওয়া যায়। আল্লাহ, অউ সওয়াব খানাইন তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে তৈয়বাত পৌঁছাই দিও, ইয়া আল্লাহ। আল্লাহ আরহামার রাহিমিন, তুমার হাবিব থাকি লইয়া আইজ পর্যন্ত যত মুমিন মুমিনা অকল মাটির তলে গেছইন, তামামর আরওয়াহে মুকাদ্দাসাত পৌঁছাই দিও, ইয়া আল্লাহ। ইয়া আল্লাহ, খাস করিয়া কালো ইয়াজি সাব, ইয়া আল্লাহ, লুতু মিয়া, ইয়া আল্লাহ, আমার ফজল অগুন্তর রুহর উপরে পৌঁছাই দিও, ইতার কবর খানাইন ফর্সা করি দিও। আল্লাহ, ইতার আওলাদ অকলরে তুমি নেক বানাই দিও, এগুনতারে আল্লাহ তুমার হাবিবর জমাতর লাগি রাখিও, ইয়া আল্লাহ। আল্লাহ, ইতা যেলা মেহনত করতা তুমার হাবিবর জমাতর লাগি, এগুন্তর আওলাদরে ওলা রাখিও, ইয়া আল্লাহ। আল্লাহ, ইতার রুজি রোজগারো বরকত দিও, আল্লাহ, ইতারে বিপদ আপদ থাকি বাঁচাই রাখিও, ইয়া আরহামার রাহিমিন। اللهم صل على سيدنا مولانا محمد وآله وصحبه أجمعين. آمين. হযরত হাজিরিন, আমি কোরআন শরীফর আয়াত পড়ছি, إنا نحن نزلنا الذكر, আমরা এই কোরআন শরীফরে নাজিল করছি, وإنا له لحافظون, এই কোরআন শরীফরে হেফাজত আমরা করমু। আল্লায় কোরআন শরীফো কইতরা, কিন্তু আমরা কইয়া আল্লাহ কয়জন নায়, সম্মানার্থে আমরা কওয়া অইছে। হাদিস শরীফে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "خيركم من تعلم القرآن وعلمه।" তুমাতার মাঝে সব থাকি বালা মানুষ অউ মানুষ যে মানে কোরআন শরীফরে পড়ে এবং পড়ায়। তে ইনো অতা ওলা অয় নানি, পড়ানি অয় নানি কোরআন শরীফ? মাশাআল্লাহ, উত্তর অইছে। তুমাতান ভাগ্য বালা একটা মাদ্রাসা ইনো সুন্দর অইয়া অইছে। আমার সুলাইমানরে ফাগড়ি আমি দিছি, মীরাবাড়ি মাদ্রাসাত ফাগড়ি আমি দিছি, মৌলানাগিরি সনদর। কথা বুঝছইন? আমি দিছি। তো যাউক, খুশ অইলাম যে সময়ত মাদ্রাসা অকলরে মিটাইবার লাগি চেষ্টা করা অর, অউ সময়ত একটা মাদ্রাসার লাগি আপনারা চেষ্টা কররায়, অত্যন্ত খুশির ব্যাপার। আল্লায় আপনারার দুনিয়া আখেরতরে ফর্সা করি দেউক। কও আল্লাহুম্মা আমিন। তুমাতানও বালাই চাও নানি, বড় করি কও না, আল্লাহুম্মা আমিন। হ্যাঁ, সর্বপ্রথম আমিন কইছইন হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে। হযরত মুসা আলাইহিস সালাতু ওয়াস সালামে দোয়া করছইন, আর হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে আমিন কইছইন। খাসাইসে কুবরা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন। মুসলিম শরীফর শরার মধ্যে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আনছইন, আমিন আর আল্লাহুম্মা আমিন দুগুর মাঝে ব্যবধান অইলো অতা, আল্লাহুম্মা আমিন কইলে আল্লাহর যেমন 99 নাম ধরিয়া ডাকা অইলো। কথা বুঝছইন? যাউক। তো মাদ্রাসাখান অইছে, ইটা লইয়া কত ফাইট করা লাগছে। তা তুমাতান ইনোর যেতা মৌলভী সাব অকলে বুরুং বারুং কররা, ইতা বুঝু ইতা নায়। এই ফাইট করনেওয়ালা আমি গৌহাটিত। ডিজিপি যে বেটা আছলো মহন্ত, হউ বেটার লগে আমি দরবার করছি। আমারে তারা কইছইন, "আপনারা সিসিটিভি লাগাইন।" আমি কইছি, "আপনারা পয়সা দেইন, লাগাই দিমু।" বুলে, "আমরা কান থাকি দিতাম।" বুলে, "আমরা কান থাকি লাগাইতাম, আমরা কান থাকি লাগাইতাম, ভিক করিয়া মাদ্রাসা চালাই।" অউ কইতে কইছইন, "আচ্ছা, ঠিক আছে।" বারইয়া আল্লে আমারে কয়জনে কইলা, আস্তা আসামর সব থাকিয়া বড় police officer, Director General of Police, অগুর লগে আপনে তর্ক করছইন, ডরাইছইন না? বুলে, "না বা, আমি মেসাব মানলো কিতা বেন ডরাইতা, আমার আছে কিতা আর যাইতো কিতা?" অউ ইটা মাত কিন্তু ইংরেজিতে, বাংলায় নায়। ডিজিপিরে আমি কইছি, "আপনার কাছে একটা কথা জিগাইতাম, কুনু ঘরো যুদি ছার পোকা, ছার পোকা বুঝইন, উলস, ইংরেজি অইলো বাঘ, কুনু ঘরো যুদি ছার পোকা হামায়, তে মালিকে ঘর জ্বালাইলায় নি না ছার পোকা বার করে?" কুনু মাত না। অউ যেন হেমন্ত ঘর ভাঙ্গিছইন মাদ্রাসা, অগু কইছে। আমারে বারইয়া ইতা কইছে, "বাপরে, আপনার সাহস।" বুলে, "আমিও বললাম, আমার আছে কিতা আর যাইবা কিতা, যাইবারটা আমি তো থইয়া গেলাম, বুঝ পাইলায়। আমি যাওয়ার বাদে বুঝ পাইবা যে মাত্রা এক গুয়াস গেছে গিয়া।" তো ইগলাইন তো লইয়া বউত হেঙ্গাম অইছে, বউত হেঙ্গাম অইছে মাদ্রাসার। যাউক, শুকুর আল্লার, আপনারার মাদ্রাসা ঠিকই আছে, ই লিস্টো আছে। কথা বুঝছইন? অউ পড়াইতায় তুমিতাইন, তুমাতান ভাগ্য বালা। আমার মৌলানা জমিল পাইছো, ই বেটার বাড়ি অইলো আমার কাটিগড়াত। ই বেটার বাপ মৌলানা জলালউদ্দিন আমার তালেবা, অউ বেটার ফুয়া। হ্যাঁ, বালা আলিম। যুদি ঘনশ্যামর চকর মাইনষে ধরিয়া রাখতায় পারো, লাভ অইবো। তুমাতান নু কাম অইয়া দেখলো, সব সময় আপনার খাখড়ার খরে খরেদি কুদাত থাকো, টানাত থাকো। চাইও লাগি যাইবা ই বেটার লগে, মেসাব অকলরে হুঁশিয়ার করি দিয়ার, তুমি যেন জমিলর লগে আলতু ফালতু করিও না, আমারে পাইবায়। তুমিতাইন জমিলর লগে বুরুত বারুত করো তে আমারে পাইবায়, আমি থাকমু। এর লাগিয়া লাগালাগি করিও না জমিলর লগে, জমিল ইগু একলা নায়। হ্যাঁ, আলিমও বালা। এখন আমি গিয়া হারলে হয়তো কইবা, বুলে, "ই সামনে তারিফ করা জায়েজ নায়, আল্লার নবীয়ে কইছইন, কেউ ইলা করে তে মুখো ধুল দি ছিটা মারিত।" বুলে, "খুব সুন্দর, হিটুমা পড়িছলায়নি।" যে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজো যেতু গেছলা, যাওয়ার বাদে অউ সময় নবী অকলে কইছইন, "মারহাবাম বিল আখিস সালিহ আও ইবনিস সালিহ", মারহাবা কইয়া উঠিছইন। ই যে তারিফ করছলা, নবী অকলে করছলা, ইখান জানছলায়নি? অউ হাদিসর মাতাতর মধ্যে উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, যদি বুঝা যায় সামনে তারিফ করলে এইন ফুলিতা নায়, তে সামনে তারিফ করা জায়েজ আছে। আমার ইগু আনা মুসলায় না, মুসলা দিয়া। তো কয়, ভাগ্য বালা, আপনারা মাদ্রাসা এখান খুলছো, আল্লার কালাম ইনো পড়া অইতো, লগে আলিম যখন আছইন, তে নিশ্চয় ফেকাও পড়া অইবো, মানে মুসলার কিতাবও পড়া অইবো। অউখানটাও তুমাতান ভাগ্য। আর আল্লায় মুদরসা খানরে আগুয়াইয়া নেউক, সবে কও আল্লাহুম্মা আমিন। কারণ ইখান তুমাতান এক সম্পদ, ইখান তুমাতান এক সম্পত্তি। মনো রাখিও। হ্যাঁ, এর লাগিয়া ইখানর তলে ফাঁস দেও, লাভ অইবো। কদুর গাছ এগু রইছো, এখন ইগে যুদি কদু ধরে, তে তুমাতার লাগি লাভ নাই নি? মাতো না। কদু এমন এক আনাজ জানা রাখি, ওইগুর মাঝে কুনু সাইড এফেক্ট নাই, গ্যাসও নাই, ফ্যাসও নাই, ইতাও নাই, হিতাও নাই, কুন্তা নাই। ইগু অইলো দুইটা। কদু খাওয়া অইলো সুন্নত, খাইলে আনাজও খাইলা, পেটও ভরলো, সুন্নতর আমল অইলো। বুঝ পাইছো নি? কদু খাওয়া সুন্নত। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তানে তরকারি দেবা, বাদে তোর বাটির মাঝে চাইয়া চাইয়া, কদু চাইয়া চাইয়া খাইতা। শরহে ফেকে আকবরর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছেন, হযরত আবু ইউসুফ রহমতুল্লাহি তাআলা আলাইহির জমানার মাঝে আলিম অকল অলা বইছইন। খানি আইছে, কদু দিয়া খাইতরা, আখতা এক আলিমে উঠিয়া কইছইন, "কদু বড় বালা জিনিস অলি, আমার কিতা লাগি বালা লাগে না?" কইলেউ ফাল মারিয়া হযরত আবু ইউসুফ উঠিছইন, ওয়াসাল্লা সাইফাহু, এবং তান যে আপনার তলোয়ার আছলো, ওগু খুলছইন, কইছইন, "জাদ্দিদ ইমানাকা ওয়া ইল্লা লা আকতুলান্নাকা।" এই বেঈমান, জলদি তোর ইমান দুয়ার, না তোরে আমি কাতল করিলাইমু। কদুরে ইনকার করা। বুঝা গেল, কুনু সুন্নতরে কুনু মানষে যুদি ইনকার করে, তে এগু মুসলমান রইবো নি? না। ইমাম আবু ইউসুফে কাতল করিলাইতা আছলো, মুসলমানরে কাতল করা যায় না। আর কইছইন, "জাদ্দিদ ইমানাকা, ইমান দুয়ার, তোর ইমান গেছে গিয়া।" এর লাগিয়া কুনু সুন্নত তুমি যুদি করো না, বালা পাও না, স্বতন্ত্র কথা। তবে ইগু লইয়া লাড়াচাড়া করিও না, মরি যাইবা। কদু অইলো সাধারণ কদু দিয়া দেখাই দিলাম। ওগু হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালাম, তান গাঁওর নাম আছলো নিনুয়ায়, জানা রাখিও। যে প্রদেশো জন্ম অইছইন, ইখানর নাম অইলো মুসিল, বর্তমান ইরাকো। অউ জাগাত তান জন্ম অইছইন, ইতান তান যে উম্মত অকলে তানে জ্বালাইতে জ্বালাইতে মানে কইনানি শিক করিলাইল, অলা শিক করিলাইছে। অউ তাইন আল্লার গেছে খুজিছইন যে, "আয় আল্লাহ, অতারে তুই সাহায্য কর, অতারে তুই ধ্বংস কর, না আমারে মারিলাইবা।" অউ আল্লায় কইছইন, "ইউনুস, তুমি ডরাইও না, মাত্র 3 দিনর ভিতরে ইতারে আমি শেষ করি ফালাই দিমু।" অউ তাইন কইছইন, বুলে, "ও বা, তুমরা হুশ করিও, আর বেশ সময় নাই, 3 দিনর ভিতরে তুমরার উপরে আযাব আইবো, আযাব আইয়া তুমরারে শেষ করা অইবো। আপনারা আগুয়াও না।" কইলে আগুয়াও না কেনে? অউ তো ফাঁক আছে, খালি করে দি চাও, কইলে আগুয়াও না। আমার আর চাকরি অইলো নি, খালি আগে দিয়া আগুয়াও কইতাম। মানুষ আইতরা বইবার জাগা পাইতা তো। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে জাগার নাম অইলো নিনওয়ায়। প্রদেশ অইয়া থাকলো মুসিল, আর স্টেট অইয়া থাকলো ইরাক। অখান তাইন কইছইন, 3 দিনর ভিতরে তুমরার উপরে আযাব আইবো। অখান হুনার বাদে ইতায় কইছইন, নবীয়ে কইছইন যে আর উপায় নাই, আযাব আইবো। এক কাম করো, সব মিলিয়া আল্লার গেছে পড়ো আর খুজো। আর কও, "আয় আল্লাহ, আমরার ভুল অইছে, আমরারে মাফ দেও, আমরা তওবা করি।" আর আল্লায় ছাড়ি দিবো। হাবুগুলি এখানো মিললা, মিলিয়া অউ কথা কইলা, "আয় আল্লাহ, আমরা যেলা তুমার লগে ব্যবহার করছি, তুমি আমরার লগে ইলা ব্যবহার করিও না। তুমি যেলা বড়, অলা ব্যবহার খান আমরার লগে বড় করি করো। আমরা গুনাগার, তুমার লগে বাদ ব্যবহার করছি। তুমি রহমান আর রহিম, তুমি আমরার লগে বালা ব্যবহার করো।" ইখান হুনার বাদে তো হযরত ইউনুসর কওমর দোয়া হুনিয়া আল্লায় কইলা, "ঠিক আছে, আর 3 দিন বাদে তুমরার উপরে আর আযাব দিতাম নায়।" যেমনে আযাব হরি গেলো, হরার বাদে তান কওমে কইলা বুলে, "খানো তুমি নু কইছলায় আযাব আইতো, আর নাই।" কইয়া তান লগে ফিসকারি করা শুরু করলা, তান বাগিয়া গেলা গিয়া। যাইতে সময় তাইন গিয়া এক সমুদ্রর ধারো গেলা গি, হনো গিয়া পাইলা জাহাজ এখান যার, অখানো উঠি গেলা। যেমনে তাইন অউ জাগার মাঝে উঠিলা, জাহাজো উঠার বাদে আখতা জাহাজ অখান তলেদি যাওয়া লাগ শুরু করলো। অউ সময় ক্যাপ্টেনে কইলো, "এই যে জাহাজ আছে, জাহাজর মাঝে কুন মানুষ আইছো বাগিয়া, তুমারে কইয়ার তুমি নামি যাও।" তাইন তো নবী, মিছা মাততা পারইন না। তাইন উঠিয়াউ কইলা বুলে, "আর কেউ বাগিয়া আইছে না, আমি বাগিয়া আইছি, মাফ করি দেও, আমি হরি, ছাড়ি দেও আমারে।" তানে যেমনে ছাড়ি দিলো, ছাড়ি দেওয়ার বাদে মাছে তানে গিলি লাইলো, ই মাছরে আরক মাছে খাই লাইলো। في ظلمات ثلاث। তিন আন্দারিত পড়লা, এক অইলো সমুদ্রর আন্দাইর, দুই নম্বর অইয়া থাকলো আপনার মাছর পেট, এক মাছ, তিন নম্বর অইলো অউ মাছরে আরক মাছে খাইছে, অউ মাছ, তিন মাছ। অনো মসলা জানিয়া রাখিও, আল্লাহ বাবা বাঙালিয়ে লতা দিয়া আর হুকইন দিয়া খাইয়া কইলো, "আল্লাহ শুকুর আলহামদুলিল্লাহ।" কইলে কইলো, "দৌড়। হুকইন দিয়া লতা দি খাইয়া শুকুর আলহামদুলিল্লাহ, তোরে আল্লায় গুস্ত খাওয়াইবো নি? তোরা এই রাজর আগে ইখান মেলি দিলা এখানে।" দিবা আরো মানে দিবা, ইটা দিয়া যে তো লাস্ট অইবো, টেবি ধরে না তো ধরবা। সাহেল আহমদ, 2000। কুনজন সাহেল আহমদ? আচ্ছা যাক, আমি আর চিনবার কাম না। সাহিল আহমদ সাবে আরো 2000 দিছে। ফুব্বাসু থাকি দেও, তুমার তো একটা ছাড়িতাম না, তুমি যেন এখানে বেশ বাড়ি গেছো। দেও, 5000 টেকা দিলাও, যেছা একজনে। ফিরোজ চকর আসাদুদ্দিন 1000 টেকা দিবা। আচ্ছা, আসাদুদ্দিন সাব, ফিরোজ চকর। 1000 কিতার লাগি ইতা? কুনজন? আসাদ মামু নাই নি? আইছইন না নি? সাব্বির হোসেন 2000। আচ্ছা, 1000 দেও। সাব্বির হোসেন 2000। সাব্বির হোসেন সাব 2000। আর আছইন নি? ফুবর ইতা দিতায় না নি রে? কই যুদি মামলতর মাততে শরম পাইবায়, দিলাও। কই দিমু। হদিসে কইবো, কুনু মুলবি ডুলাইতেও পারতো নায়। আর সারা তুমরার গাত পড়ি যাইবো, দিলাও। যেটা, হ্যাঁ? মাশাআল্লাহ, বাবুল মস্তুর সাব, তাইন 500 টেকা দিবা। টেকা দিবা তো সবে, যা লেখাইতরা। ফুবতা কি দেও না? দুই একজন নাই নি, দেও না। ও, তুমি উবা। ঠিক আছে। তুমারে দেখা হাজার দিবা, টেকা 5000 দিবায়। বেটার নাম কিতা? 5000 কইছে। আব্দুল মতিন লেখো, 1000। হ্যাঁ? হ্যাঁ। ও আল্লাহ। ঠিক আছে। আমার লতু যেলা বড় আছলো, তার হাবুইটা ওলা বড়। ফজলবাড়ির ভাই খালা মিয়া 1500 টাকা। খালা খানো, আইছইন? ই আই মাত্র 500 দেননি। নিজামে কত দিছে? ওবা, ওবা। 1000, নিজামর 1000 ধরো। আর আপনে কুনটা? আই আমার কয় এখান কুনটা দেও না। হ্যাঁ? আচ্ছা, আরো 1000 উবা। ও, নিজাম 1000। আর ও সুন্দর মুখা কুটা লাইন দিবা আরো 1000। হ্যাঁ? গুলজার হোসেন তাইন 1000 দিবা। মেদার হুসন মামু 1000। হুসন, হো ফুবর না নি? হয়, ও ঠিক আছে। যাও, বাচ্চা ওই হদিস না থাকিয়া। ফল আশাও তোমার উপরে পড়ি গেল। ও, আচ্ছা, দেখো। ওই। মেদার হোসেন কুনজন? কিছু কম অর, আমরা বুঝ অইয়া। থুড়া উবাও না, মানে দেখো না, হায়। ই দেও, হ্যাঁ? আর বস, বস, বস। আল্লাহর, আহা, হা, অত মাতো যাও কেনে? তুমি তে হাসান ছাড়া বাকি তো কেউ দিলায় না, তুমি তে মাতো না, তোমার তো মাতিবার অধিকারও নাই। উবা, উবা, দুইবার তোমারে যদি বেশ মানে রাখবা, কত দিছো? আরো 1000 দিলাও, লেখি দাও। ইটা মাদ্রাসায় ইলা জোর করি লও না তে চালাইতে পারতায় না। জি না, ইটা সাহায্য করইন আরো করইন। তা কইয়া, ইলা জোর করি ইলা চালানি লাগবো, না দিয়া অইতো না। কারণ ইখান চলতো তো। মালিক ভাই, কিছু কও না। গভর্নমেন্টে সারা কিছু কও না। ইটা তো তাইন ঠিক আছে, মামুজিয়ে তো তান খান করছইন, আপনার খান কউক্কা কিছু। হ্যাঁ। সালিক ভাইর 2000 নায় নি? হ্যাঁ, বাবা নাই দেও, কোনো বাধা, ঠিক আছে। হ্যাঁ, ঠিক আছে। ঠিক আছে, ওগু কিন্তু ফুয়ার কাম। বেটা, খুশ অইলাম তোমার কামর উপরে, বাপ চিনছো। আর আছো নি? কামাল আহমদ, লামা বাহাদুরপুর, তাইন আগে 7000 টেকা দিলে। মাশাআল্লাহ, কোন জনে? ও দান সুয়া। ও কামাল, ও 7000 টেকা দিছে। তাইন আগে দিলে। আচ্ছা, আর কেউ দিবায় নি? ও তুমি তান তুলো। ও যেগুলো আসলায়, ও তুলো। ও ভাই, ও। রুমাল লইয়া আটো। ও, রাজল, রাজল। হ্যাঁ? মেম্বার বলাই 3000। আচ্ছা। আচ্ছা, হোক, না বাদে, আমি আর ইলাই। বলাই মেম্বার 3000। বলাই মেম্বার কোনজন? আচ্ছা, মাশাআল্লাহ, ও দেখো। আল্লাহ দেবাইবার অইলে, ও আইছইন না, তবু দিতে, ও লেখো না, জামাল। লিখিলছি। এখন তো সোলার মেম্বার অইলে, তাই না, আর ইনো নাই, ইনো কেউ নাই। না, যাই নাই, তার মাত নাই। না, আইজ নাতে আর হুদ্দা আমার বাড়ি বাস স্ট্যান্ড। গাড়ি যেখান স্টার্ট দেবার লগে ছের করি উঠে, ওখান বালা, ঠেলাইয়া যেখান চালায়, নিখান বালা। অতটা হুনিয়া যাইন দিলাইন, দিলাইছইন, যাইন না নাই। ইটা আল্লাহ তার কাম করাইবো। তার কাম ই করাইবো, তুমি কেন দেও আর না দেও। না বা, যত দিছইন বাড়িছে, দানে কমে না, দানে বাড়ে, ইয়াদ রাখি। চিপা মারি ধরলে লা তুকা বা ইউকা আলাই, চিপা মারি ধরিস না, তোরেও চিপা মারি ধরা অইবো। Higher secondary. আপনি কোন স্কুলে? হ্যাঁ, হ্যাঁ। খুব খুশি হইছি, খুব খুশি হইছি। কিছু কও না। কোনজন? আপনি? 1000। কোনজন? ও তো মেসাব। দাঁড়াই না আপনি। ও বাবা, বাবা। ইনো যতজনর নাম লওয়া অইছে, মেসাব কইয়া কেউরে ডাকা অইছে না। আগে তাইন 1000 লেখাইছইন, এখন 200 টেকা দিছইন। আচ্ছা, মাশাআল্লাহ। এখন ইগুন এক্সট্রা নি 200? আচ্ছা। দিও, আমার দিও, ওটা দিও। আব্দুল হাসিম, ওটা দিও। মেদার নজরুল ভাইয়ে তো 2000। মেদার নজরুল ভাইয়ে 2000 দিবা। নজরুল সাব, তাইন 2000 দিবা। আচ্ছা, আচ্ছা, আচ্ছা। ও দেখো। কত, 2000 নাই? وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على، হ্যাঁ? কামিলর পয়সা আছে। হ্যাঁ? ও ভাই। ভালো রে? এই কামিল কানো রে? দেখ। কত অইতে? 1000 কইছি। মানে কইছেন, পয়সা আছে, 2000 লাগো। হোক, যা। খালইয়া দিন না, তো ঠকাঠকি খরচ কি? আচ্ছা, ফুপারো নজরুল খাই, 500 দিছলা, আরো 500 দিবা। ফুপার কামিলর দর্শন 2000। আচ্ছা, মখতসর দোয়া করিলাই, আমিন, আলহামদুলিল্লাহ রাব্বিল আলামিন। আল্লাহ আমরারে মাফ করি দেও, আল্লাহ আমরার মা বাপরে মাফ করি দেও, আল্লাহ আমরার উস্তাদ অকলরে মাফ করি দেও, আল্লাহ আমরার মুর্শিদর দরজারে বুলন্দ করি দেও। আল্লাহ আরহামুর রাহিমিন, আমরা আতর উপরে আশা রাখি যেগুন মাটির তলে হামাই গেছইন, আল্লাহ ইতারে তুমার রহমতর তলখানে রাখি। ইয়া আল্লাহ, যেতার জানাজা আইয়া করছি, জানাজার শরিক অইছি, আল্লাহ ইগুনতরে তুমি খালি ফিরাইও না, ইতার কবর খান, আল্লাহ ইগুন কবর খানান, আল্লাহ নূর দি মুনাওয়ার করি দেও। আল্লাহ যত তাই মাদ্রাসা খানো সাহায্য করছইন, আল্লাহ ইতারে দুনিয়া আখেরাতে সাহায্য করিও। আল্লাহ যারা সাহায্য করতা পারছইন না, পয়সা নাই, আল্লাহ ইতারে তৌফিক দিও। আল্লাহ ইতাও তুমার মাদ্রাসা খানো সাহায্য করবা ইয়া রাব্বাল আলামিন। আল্লাহ আতরাফর মুর্দা অকলরে মাফ করি দেও। আল্লাহ বিপদি অকলরে বিপদ থাকি উদ্ধার করি দেও। আল্লাহ আনেওয়ালা মুসিবত থাকি আমরারে পানা দেও। আল্লাহ তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ আমরার বেমারি আজারি অকলরে মাফ করি দেও। আল্লাহ আমরার যেতা রুজি নাই ইতারে রুজি দেও। আল্লাহ আমরার যেগুনতা বিদেশ আছইন, আল্লাহ ইগুনতরে তুমি তুমার কুদরতর চউখ দি চাইয়া রাখিও। আল্লাহ ইতা নু মা বাপ দেশ খের ছাড়িয়া রুজির লাগি গেছইন, ইতা রুজির মাঝে বরকত দিও ইয়া রাব্বাল আলামিন। আমিন। আসসালামু আলাইকুম। এখন আমরার সামনে উপস্থিত দক্ষিণ করিমগঞ্জর minority development chairman জনাব ইকবাল হোসেন সাব, তানে গামছা।